తెలుగు రాష్ట్రాల రాజధానుల మధ్య ప్రయాణ సమయాన్ని తగ్గించేందుకు కేంద్ర ప్రభుత్వం సరికొత్త ప్రాజెక్టును చేపట్టింది. హైదరాబాద్, అమరావతితో పాటు చెన్నై, బెంగళూరులను అనుసంధానం చేస్తూ బుల్లెట్ ట్రైన్ ప్రాజెక్టును సిద్ధం చేస్తోంది. ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు ఢిల్లీ పర్యటన ముగిసింది. గత 2 రోజులుగా ఢిల్లీలోనే మకాం వేసి రాష్ట్ర అభివృద్ధి, సంక్షేమ పథకాల కోసం నిధులు రాబట్టే ప్రయత్నం చేశారు. ఈ క్రమంలోనే ఆయన ప్రధానమంత్రి నరేంద్ర మోదీ, హోంమంత్రి అమిత్ షాతో పాటు కేంద్ర మంత్రులు అశ్విని వైష్ణవ్, నితిన్ గడ్కరీ, హర్దీప్ సింగ్ పూరి, కుమారస్వామి, పీయూష్ గోయల్, నిర్మలా సీతారామన్ కలిశారు. కేంద్ర ప్రభుత్వాన్ని ఒప్పించి ఏపీకి భారీ ప్రాజెక్టులను తీసుకువచ్చారు. ఇందులో ముఖ్యమైనది బుల్లెట్ ట్రైన్. రైల్వే శాఖ మంత్రి అశ్విన్ వైష్ణవ్ తో భేటీ తర్వాత ఏపీకి బుల్లెట్ ట్రైన్ పై క్లారిటీ ఇచ్చారు చంద్రబాబు. కూటమి ఎంపీలతో సమావేశమైన ఆయన ఏపీ రాజధాని అమరావతికి బుల్లెట్ ట్రైన్ రానుందనే గుడ్ న్యూస్ చెప్పారు. బుల్లెట్ ట్రైన్ ద్వారా చెన్నై, హైదరాబాద్, బెంగళూరు పట్టణాలతో అమరావతిని అనుసంధానం చేసేందుకు కేంద్రం సిద్ధంగా ఉన్నట్లు చంద్రబాబు తెలిపారు. దేశంలోని కీలకమైన ఎకనామిక్ హబ్ల గుండా బుల్లెట్ ట్రైన్ ప్రయాణం జరుగుతుందని, దీనివల్ల ఎకనామీ యాక్టివిటీస్ పెరుగుతున్నాయన్నారు. 2026 నుండి బుల్లెట్ ట్రైన్ పనులు ప్రారంభమవుతాయని ఏపీ సీఎం చంద్రబాబు నాయుడు అభిప్రాయపడ్డారు. బుల్లెట్ ట్రైన్ నార్త్ ఇండియాలో బుల్లెట్ ట్రైన్ చేశారు. కొన్ని కారణం అహ్మదాబాద్ టు ముంబై, అలాంటి సౌత్ ఇండియాలో కూడా చేయడానికి నెక్స్ట్ ఫేజ్లో పెట్టిన తర్వాత ఈస్ట్ ఇండియాకి వెళ్తున్నారు. ఇప్పుడు దీని మీద నేను కోరింది ఏంటంటే 4 సిటీస్ కవర్ చేస్తుంది. హైదరాబాద్, అమరావతి, చెన్నై, హైదరాబాద్, బెంగళూరు. ఈ 3 సిటీలు 3 కోట్ల జనాభా, 1 crore ప్లస్ ఉంటుంది. అమరావతి 150 లక్షలు ఉంటుంది, అది కూడా 1 కోటి అవుతుంది. 4 ఎకనామిక్ హబ్స్ని కనెక్ట్ చేస్తూ బుల్లెట్ ట్రైన్ వస్తే చాలా వరకు ఎకనామిక్ యాక్టివిటీ పెరుగుతుంది, మూమెంట్ ఈజీ అవుతుంది. దీన్ని కూడా ఆలోచిస్తూ ఉన్నారు. 2026కి ఇది వర్క్ స్టార్ట్ కావచ్చు. ఈ పీరియడ్లోనే స్టార్ట్ అయ్యే అవకాశాలు ఉన్నాయి. దీన్ని ఫాలో అప్ చేస్తున్నాం. భారత ప్రభుత్వం రైల్వే వ్యవస్థలో కీలక మార్పులు చేస్తోంది. ఇప్పటికే వందే భారత్ పేరిట అత్యంత వేగవంతమైన రైళ్లను ప్రారంభించారు. అయితే ఇంతకంటే అత్యాధునికతతో కూడిన రైళ్లను దేశంలోని ప్రధాన నగరాల మధ్య నడిపేందుకు మోదీ సర్కార్ సిద్ధమైంది. ఇందులో భాగంగానే బుల్లెట్ ట్రైన్ ను తెరపైకి తీసుకువచ్చింది. టెక్నాలజీ పేరు చెప్పగానే ముందుగా గుర్తుకు వచ్చేది జపాన్. ఇక్కడ అత్యధిక స్పీడ్ తో నడిచే బుల్లెట్ ట్రైన్స్ ఇప్పటికే అందుబాటులో ఉన్నాయి. ఇలాంటి హై స్పీడ్ రైల్వే సేవలను భారత్ ప్రజలకు అందించాలని మోదీ సర్కార్ నిర్ణయించింది. దీంతో జపాన్ సహకారంతో ముంబై, అహ్మదాబాద్ నగరాల బుల్లెట్ రైళ్ల మార్గాన్ని నిర్మిస్తోంది. 2017 సెప్టెంబర్ 14న భారత ప్రధాని నరేంద్ర మోదీ, జపాన్ ప్రధాని షింజో అబే ఈ బుల్లెట్ రైల్ ప్రాజెక్ట్ నిర్మాణానికి శంకుస్థాపన చేశారు. ఈ 2 నగరాల మధ్య 508 కిలోమీటర్ల దూరం ఉంది. బుల్లెట్ ట్రైన్ కోసం ప్రత్యేక రైల్వే లైన్ ను నిర్మిస్తున్నారు. ఈ ప్రాజెక్ట్ కోసం 1,10,000 కోట్ల రూపాయలను భారత ప్రభుత్వం ఖర్చు చేస్తోంది. ఈ బుల్లెట్ ట్రైన్ అందుబాటులోకి వస్తే దేశంలో ప్రయాణ సమయం భారీగా తగ్గనుంది. ఆ ట్రైన్ గంటకు 320 నుండి 350 కిలోమీటర్ల వేగంతో దూసుకుపోతోంది. అంటే ప్రస్తుతం ముంబై నుండి అహ్మదాబాద్ కు 508 కిలోమీటర్ల దూరం ప్రయాణించేందుకు 6.5 గంటల సమయం పడుతుంది. ఇదే దూరాన్ని బుల్లెట్ ట్రైన్ లో కేవలం 2 గంటల 58 నిమిషాలు ప్రయాణించవచ్చు. ఇలా హై స్పీడ్ రైల్ ప్రయాణానికి ప్రస్తుతం రైల్వే ట్రాక్ పనిచేయవు. అందువల్లే ప్రత్యేకంగా ట్రాక్ ఏర్పాటు చేస్తున్నారు. ఆంధ్రప్రదేశ్ రాజధాని అమరావతిని తెలంగాణ రాజధాని హైదరాబాద్ ను అనుసంధానిస్తూ బుల్లెట్ ట్రైన్ ప్రతిపాదనను కేంద్ర ప్రభుత్వం ముందుంచారు చంద్రబాబు నాయుడు. ఇప్పటికే ఏపీ సీఎం ప్రతిపాదనను పరిశీలించిన కేంద్ర ప్రభుత్వం తాజాగా ఓకే చెప్పింది. ముందుగా కేవలం దక్షిణాది రాష్ట్రాల్లోని ప్రధాన నగరాలైన బెంగళూరు, చెన్నై, హైదరాబాద్ ను అనుసంధానం చేస్తూ బుల్లెట్ ట్రైన్ ప్రాజెక్ట్ ను సిద్ధం చేశారు. ఇప్పుడు ఈ ప్రాజెక్టులో అమరావతిని కూడా చేర్చింది రైల్వే శాఖ. ఢిల్లీ పర్యటనలో ఉన్న ఏపీ సీఎం చంద్రబాబు రైల్వే మంత్రి అశ్విని వైష్ణవ్ తో భేటీ అయ్యారు. ఈ సందర్భంగా ఈ బుల్లెట్ ట్రైన్ ప్రాజెక్ట్ అంశం చర్చకు వచ్చింది. దీంతో ఈ ప్రాజెక్టులో అమరావతిని కూడా చేర్చేందుకు అంగీకరించారు. త్వరలోనే ఈ ప్రాజెక్టుకు సంబంధించిన అన్ని వివరాలను వెల్లడించనున్నట్లు కేంద్ర మంత్రి అశ్విని వైష్ణవ్ సీఎం చంద్రబాబుకు తెలపగా, ఇదే విషయాన్ని ఆయన కూటమి ఎంపీలకు తెలిపారు. ఈ బుల్లెట్ ట్రైన్ అందుబాటులోకి వస్తే అమరావతికి హైదరాబాద్ లో పాటు ఇతర సరిహద్దు రాష్ట్రాల రాజధానులు బెంగళూరు, చెన్నైలతో కనెక్టివిటీ మరింత పెరుగుతోంది. ప్రయాణ సమయం చాలా తగ్గుతోంది. కాబట్టి చాలా ఈజీగా ఈ నగరాల నుండి ఏపీ ప్రజలు తమ ప్రాంతాలను చేరుకునే వీలు ఉంటుంది. హైదరాబాద్, బెంగళూరు, చెన్నై నగరాల నుండి ఏపీకి తొందరగా చేరుకోవాలంటే విమాన సర్వీసులను ఆశ్రయించాల్సిందే. భవిష్యత్తులో ఈ బుల్లెట్ ట్రైన్ ఈ ప్రయాణ సమయాన్ని తగ్గించనుంది.